గాయస్ పక్షుల కోసం మనం ఇట్లా కుండలో కుండ మూత టైప్ ఉంటుంది, బయట అమ్ముతారు. ఆ మట్టి మూత కొనుక్కుని వాటర్ వేస్తే ఈ సమ్మర్లో పాపం పక్షులకి నీళ్ళు తాగడానికి ఉంటుంది. నేను డిఫరెంట్ అంటే మా మేడ పైన డిఫరెంట్ ప్లేసెస్లో పెట్టా, సో దట్ ఏమైనా పక్షులు వచ్చినప్పుడు వాటర్ తాగడానికి ఉంటుంది. మీరు కూడా సమ్మర్లో పక్షులు వాటర్ తాగడానికి ఇట్లాంటివన్నీ చేస్తుండండి. బికాస్ చాలా పక్షులు నీళ్ళు లేక చచ్చిపోతున్నాయి, ఫుడ్ లేక. అండ్ ఇందులో వచ్చేసి బియ్యం పోసా, లైక్ అవి ఎప్పుడన్నా వచ్చి తినేసి వాటర్ తాగడానికి అవన్నీ ఉంటాయని. మీరు ఏమైనా ఉంటే సజెషన్స్ ఇవ్వండి, అంటే లైక్ దగ్గర పెట్టాలా వాటర్ అట్లా, అంటే డిఫరెంట్ ప్లేసెస్లో పెట్టాను సో దట్ అవి వచ్చి నీళ్ళు తాగి వెళ్తాయి అనేసి. అండ్ దీస్ మట్టి మూతలు రేట్ కూడా ఎక్కువ లేదు, 30 రూపీస్ అంతే. జస్ట్ నేను 3 కొన్నాను 90 రూపీస్కి. దర్ ఆసమ్, చల్లగా ఉన్నాయి నీళ్ళు, పక్షులకు మంచిగా ఉంటుంది. మై ఫ్రెండ్ వర్షి బర్త్డే ఉండే ఈరోజు, సో తన బర్త్డే కోసం ఏదో ఒక స్పెషల్గా ప్లాన్ చేస్తుండే, ఇట్లా పక్షులకు మంచి అవుతుందని ఇవన్నీ అరేంజ్ చేశాను.